ุรกองปองนกมยาทีลากุนตมาดิกุนปัญญากุนโดเนปี้ซงโนมุบาโดปามอกขาจุเสียรอพระจีท่านมาตระณกุน3บาเนตกว่าอิงกา5บาเนปี้ซงโดทีลารอเมกุขันอยู่สอดติจายันด้วยโอกาตกรโจภิญญญาผะผะกระโดดจะบาซุครับเนี่ยโอ้กาสิจัมมาสิฉันทาฤโลยาสันดะภิวะสีจองก้องมุมิงลาဖြစ်ပါစေယံအလုံးမှာဖယမျက်ဆုံးယေရနာတရားမျက်ဆုံးယေရနာတန်ခါမျက်ဆုံးယေရနာယေရနာမျက်သုံးပါတို့အားယုတ်သိမျက်နှုလက်ဆုံးမိုး၍ရှ िख ိုးပူဇော်ဖူးမြော်မှန်လျော့ခရောချတော်တကိစ္စကာရောပနာမကုသစေရနာဖြာဖြာတို့ချောင်းယနေ့ခါမှစ၍သက်ရှိခြင်းကျမ်းမာခြင်းခွန်အဘလပြေဝခြင်းဉာဏ်ပညာကြည်ခြင်းစရှိသောကောင်းကျိုးချမ်းသာမင်္ဂလာပေါင်းတို့နှင့်ပြည့်စုံကြပြီလေနိဗ္ဗာန်ရောက်ကြောင်းတော်ကောင်းတို့၏အကျင့်တရားကိုကျင့်ကြံကြိုးကိုအားထုတ်နိုင်ကြကုန်သည်ဖြစ်၍ဒုက္ခခတ်သိချုပ်ငြိမ်းရမှာမြတ်နိဗ္ဗာန်သို့လင်းမြန်ဆောစွာကိုစီကိုငါမျက်မှောက်ပြုလွယ်နိုင်ကြပါစေ။အဟံဗန္ဒီဣတရဏီနတဟာပိသတိလံဓမ္မံယာစာမိအနုကံကတဝါသီလံဒေထမေဗန္ဒေသုတိယံမိအဟံဗန္ဒေတိတရဏိနတဟာပိသသီလံကမ္မံယာစာမိအနုကဟံကတဝါသီလံဒေထမေဗန္ဒေတတ္တိယံပိအဟံဗန္ဒေတိတရဏိနတဟာပိသသီလံသမ္မံယာစာမိအနုကံကတဝါသီလံဒေထမေဗန္ဒေယမဟာဝဒာမိတံဝဒေထမောတတဗကဝေတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတာဗုဒ္ဓံ သရဏံ ဂစ္ဆာမိ ဓမ္မံ သရဏံ ဂစ္ဆာမိ သံဃံ သရဏံ ဂစ္ဆာမိဗုဒ္ဓံ သရဏံ ဂစ္ဆာမိ သံဃံ သရဏံ ဂစ္ဆာမိ
ดุดียามบีบูดันดรนังกิสามีดุดียามบีดัมันดรนังกิสามีดุดียามบีตังกันดรนังกิสามีตัดดียามบีบูดันดรนังกิสามีตัดดียามบีดัมันดรนังกิสามีตัดดียามบีตังกันดรนังกิสามีตรณะกัมเมนังบริบูนังปานาติปาตาวิรมณีติขาวรันตมาดิยามิอาเดนาดานาวิรมณีติขาวรันตมาดิยามิกามิตุมิสาสารวิรมณีติขาวรันตมาดิยามิมุดาวาดาวิรมณีติขาวรันตมาดิยามิตุรามิระยะมิสะปมาดัตถานาวิรมณีติขาวรันตมาดิยามิอิเดเมติลังนิพพานตาปิสยโยโหตุติตระณีนะทหะปิสะทีลังธัมมันตารุกังกัตตวาอัปปมาดีนะตัมปาฏิฐาသာသနာတော်နှစ်2561နှစ်ကောဇာတက္ကရာ1389ခုနှစ်တဇောမုလာဆန်း9ရက်2019ခုနှစ်အောက်တိုဘာလ28ရက်မန္တလေးတိုင်းဒေသကြီးစင်ကဲ့မြို့နယ်ပလိမြို့ဗောရိညောင်ပင်ဝင်းအတွင်ဆင်းကျပပြုလုပ်အပ်သည်ပလိမြို့သစ္စာပါရမီနာယေကုညီမှုအသင်ဤရှစ်နှစ်ပြည့်အထိမ့်မှပထမကျင်းမြောက်ဓမ္မပူဇာအထုဓမ္မသဘင်အခမ်းအနား၌ပလေးမြို့ဒေါက်တာစောမင်းတော်မျိုးတန်တာဝင်းမိသားစုတို့ဤအမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်မထေရမြတ်တို့ဤအမတ်တရားစကားများအပိုင်း45တရားဒေသနာတော်ဒီနေ့ညတပါးသဘင်ခန္ဓာကိုရွှေဖုံးတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုံပြုကာတည်ကျူဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုရွတ်စွာပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပကောတိဟိပိအပမိယံကာလံကရုဏောတိဒုက္ခရာနိခေရံကတောလောကဟိတယာနာထောနမောမာကရုဏိကတတတ္တယောနာထောဝိနိယမြာစွာတတ္တဝါဤချမ်းသာစီပါလိုလာတောင်းတကုံပေါင်းခါသည်ဖြင့်နာထမိညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပကောတိဟိပိဂရေကပါအရေအတွက်သင်္ချာတို့ဖြင့်တော်လဲအဘေမေယံရေတွေတိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးငါအတိဒုက္ခရာနိဥ္စာအသက်ချေလဲအင်ငါမေတ္တာကြီးမှသမိတာနှင့်တထာဇနီဆွန်ငင်းကြီးဟု
เจดีท่าเวงาด้วยสุลุงเขยนอมุโรกุกรอนดอพยาพิยันยิตันจูกุอาทุดอมุยาดีพิบิขีรันเลชิมยันลุอันเดสงเลยันนลุงสิวันกุโรอิปิมาเนนุกระดอบวะดานันจิพัมยาสวายาดอมุเกยาชาลิบีมหาการุณิกันตัตเดวามยาเยวิตาเกตุตนาชิกิมาการุณาสิมเสดอมุโดตัตนาตัตวินิยามยาสวาตัตวาอิฉันนาสีบาลุลาดองดาโกมังคาเดพินนาธามีญาทุสินอมยพยาอานโมยุติปยองปยมังกุลยวิกระโยจุสิโคจินดีอัตุเบเวดุสินสิมะดุพิบาสิดะดีมะเทมยัตตุอิอัมมัตติยะสกะมยาอะปัย45ยมราชเยตภีตาวกะพระใหญ่สงฆ์มาพี่พี่วาวาจินตองไล่นาจะทะဖြင့်เตยารุเตยามะยะปีนิพพานชันนะโหญมอปิゅตวาจาเดปกุตุญัตติปโยจาเดมัตตยะสังฆาริมัตตานาอยู่จามัตตยะสังฆาโกปโยเด262ပါးသောမထေရတို့ရဲ့ဒီအမှတ်တရစကားတွေဒီကနေ့83ပါးမြောက်မာနဝမထေရရဲ့အမှတ်တရစကားကိုမှတ်သားနိုင်ချင်ပါတန်တရားထဲမှာဘဝကိုယ်စီကိုရရှိထားကြတဲ့အထက်မှာကုသကောင်းမှုအကြောင်းပြုပြီးတော့ချမ်းသာဒုက္ခရကြတဲ့ပုဂ္ဂိုလ်တွေရှိသလိုအကုသိုလ်ဒုစရိုက်မကောင်းမှုကိုအကြောင်းပြုပြီးဆင်းရဲဒုက္ခရောက်သွားကြတဲ့သရဝါတွေလည်းရှိသူကတိဒုက္ကတိလို့ဆွဲအတိုင်းทุกข์ภูมิมาจုံတွေ့ရတဲ့ตรวาฤရှိသလိုทุกข์ภูมิရောက်ပြီးဆင်းရဲဒုက္ခတွေနေจုံတွေ့နေရတဲ့ตรวาฤရှိလူတွေရဲ့สู่จုံနှိမ့်မြင့်အကောင်းဆိုးချမ်းသာဆင်းရဲကိုဘယ်ຢာကနေစီမံပေးနေသလဲလို့ဆိုတဲ့အခါမှာရှင်ယခင်ကယုံကြည်လာခဲ့တာพญามะป่วยเองก็ยงชี้ลาแก่ดาก็တော့ไอ้ตระนิมานะလို့ခေါ်တယ်တကိုးရှင်ကြီးကဖန်ဆင်းလို့ချမ်းသာတဲ့ပုဂ္ဂိုလ်ကြီးချမ်းသာပြီးဆင်းရဲတဲ့ပုဂ္ဂိုလ်ကြီးဆင်းရဲရတယ်လို့ဖန်ဆင်းတယ်ဆိုတာကိုအင်္ဂလိပ်ဘာသာစကားလုံးသုံးတဲ့အခါမှာcreation လို့သုံးတယ်။တရားတွေကိုတကိုးရှင်ကဖန်ဆင်းတတ်တဲ့တကိုးရှင်ကဖန်ဆင်းလိုက်တယ်။ဖန်ဆင်းတဲ့တကိုးရှင်ကို creator ဖန်ဆင်းတဲ့တကိုးရှင်။အဲ့ဒီဖန်ဆင်းတဲ့တကိုးရှင်ကနေဖန်ဆင်းလိုက်တဲ့တရားတွေကို creature လို့ခေါ်လာ။ဒီအင်္ဂလိပ်စကားကိုကြည့်လိုက်ရင်ပဲလောကမှာတတဝါတွေဟာဘာကြောင့်ဖြစ်လာတာလဲလို့ဆိုရင်ဖန်ဆင်းရှင်ရဲ့ဖန်ဆင်းမှုကြောင့်ဖြစ်တယ်။ရသဗျာမပွင့်ခင်ကဒီလိုယုံကြည်ခဲ့တယ်။ဖျားပွင့်ပြီးတဲ့နောက်မှလည်းပဲရသဗျာရဲ့အဆုံးအမအမှန်တရားကိုမသိရှိသေးတဲ့ပုဂ္ဂိုလ်တွေဟာဒီယုံကြည်ချက်ကိုပဲဆွဲလက်ဆွဲခိုင်ပြီးတော့ဖန်ဆင်းရှင်ရဲ့ဖန်ဆင်းမှုကြောင့်ဖြစ်ပေါ်နေတဲ့သရဝါတွေအနေနဲ့ creature လို့ဆက်လက်ပြီးတော့သုံးဆွဲနေကြတာဖြစ်တယ်။
ตัวเราเยสาพยาเป็นอะไรข้าจารอพันธุ์สิงกูเรงกูว่าตรวจดมอยู่เว้อาลุนตรวจเรียสิ่งเดียวข้าฉันน่ะตุข้าวตุพันธุ์ไหนนำหอบผู้ตุกูเรียนดีเป็นเล่นจันนี่ตีส่งยามเอตรวจไปยังเลยลูกสิพี่มาจิกูไปพันธุ์สิงลูกดูเรียยงจีจาระก็งี้ผมก็จะมาจีกูพันธุ์สิงลูกยงจีโรดูครับจะมาจีกูยาวตัวละแต่มาทางเจนเซนต์คืออ๋อมีมีเจนลูกพี่มาพี่ตัวถ้าดูพี่มาพี่ตัวเลยข้ามาดูว่าเดรวารีกูพันธุ์สิงเนี่ยสุดเลยอยู่ซาตะคือดูครับจะกูจีมาบีอารมณ์ที่มีในเนี่ยอารมณ์พันธุ์สิงในเนี่ยสุดเลยอยู่ซาตะคือตุกาวเนี่ยยาวลับฉันเนี่ยตรวารีกาเลยเป็นตุฟันเซนาลูยงจิมูริพิลาเกะเอร์ลูยงจิมูสันเต็มพิปอลาบงูยาสับยากะจะมาสาระตุดันมาเช่นเช่นในฮอดาราชิกวาจีพิบีพิณีกวาจีพิณเลสัตติบีโรพิทงลาเรขามาก้องเงบมาบรมอุโสพิมาพิเศษเนี่ยยาวชินีเรตระวะตุฮันเนปองมียาสวากบาวองมียาสวาจาสีบีแต่สีบีเนี่ยปุถุชนสุราหะเดียวแท้เนี่ยรับเจนดัดเดแต่จำว่าเนปองจาสีสวาเดือดเรนีลาเรขามาตุสิทธิ์มาสกับเปียวบ่สกับเปียวเปแล้วพอไก่เบะพอรู้ละถ้าจะมุตุเสด็จมาคุเชียมันจะยาวๆยาลายเข้ามาเบสุดเลยด้วยเขาเนี่ยวุ่นไรเดเชิงลิมาท่านที่จุยไก่จีบยังไก่ดูมุท่านที่จุยไก่จีนิงไก่สุดเลยสกัดได้ไหมตรวจดูว่าเลติสโซบิโรทุบยามาจีเอนี่มาดูแลยามาลาพิษตู้ด้วยไรเดชเองเนี่ยนับยามาดูยาวลาเดชเองฮะอังเวงเวงจะกัดติพิษตัวเดชครับตู้เขาเนี่ยมาบายาวลาเลยงาฮะงาพันเซนไรลูยาวลาดูดูสิเทมาเทนตัวเลยแล้วก็ยี่กูงาพันเซนนะมาพันธุ์เส้นไหลทางเนี่ยยาวลาระสูบีรอตัวเชฟีตัวกูดูเทียนยาวลาเอรีน้ำมายาวลาเรียบจะมาอะไรแต่ดันตีมิเชียวตัวเอกการอาลีอสวาตีส่งตัวบีรูปีเยาเดรูปีเยาตัวเรียกครับจะมาบอกว่าลาระสุรกามกุ้งอายุนิบอมาเสบวินซาเวเรียกว่ายาสิกเรแต่เมื่อท่านเจนเสงูโตเทปีโรยเดียหังวบีเจนเจนเนี่ยข้าจารอปุบินิวาตานุตติเป็นยินลูกคอเรได้กว่ากูมีนายเนี่ยเป็นยินนักขุยารจีไลตุยิมเช่นนี้เรียบจะมาจี้อาหูมาชินิรูเอโรชินิรูสุโรตุสิทธิ์มาบาปเชลารูทอบจะมาจี้การอเนสัตทาวระสิ่งนี้ได้งารู้ว่ารถตีลายอะไรลูกงารู้อย่าพอบีลูกยิ้มมาพี่มาจีก็รู้นิสัยชาวระฟันเส้นเชนี้อ่ะเป็นรมามาอูมานามาตีเบ้เป็นรมามาอูเป็นรมามานาอูเป็นรมามาตีบูสุเรชงจีเจตุยเขาเนี่ยยาวลับลูกร้องกันมาตัวเองอยู่ซาตะคือพันจีไอ้พี่มาจีก็รู้ตรวจเรื่องพันเซน่าไอ้พันเซนเนี่ยครีเอต้าพันเซนเชนี่ก็รู้มโหมนามดีตัวพันเซนไรเด็กครีชาเรียก็รู้โอจาเรน่าจาเรตีจาเรเอลูที่อยู่ซาตะคือฮะกบามีบ่อยาวชีพีรู้ลาเกล่ะตาอัลลังเสจาเรลุตมาอิมาพี่บ่ลาเกล่ะนี่ท่าเด็กไอ้ยงจีชีวะการเนี่ยวิโรสับบีคณิตที่
ที่อยู่ซ่าเนยงชีเจ้าสวยเมียนี่รู้ไหมพี่ที่เทียมมาเมียสาวพี่อาเป็นอะไรข้าจ้าเมียสาวพี่อากะพันเซนชินสรามชิบุกโลเตกุดูกันอากุดูกันนี่ด่าเลยแต่ว่าเรื่องก้าวสู่ก้าวยุสู่จูบุสิมันนี่รับพี่ที่กรรมตกาตัดดาตรวารีหากันนั่นเลยไปใช้มุชิบีกรรมทายาดากรรมโยนิกรรมบันทุกรรมปฏิทรณากรรมเบี้ยมวยกูขันอยู่ใจอะไรกรรมสุเรศสุมิวกรรมสุเรศเจ้าเดียกรรมสุราอาทาบีเนียเรนิทามิวชิเรกรรมันตัดดีวิปัสสติกรรมเดียกับตรวารีกูสุจูนิมิเคยชาปีนี่ละพิเดชุเรอัดด้วยอเมนทิกุยาสับยาทุกผู้เข้าใจเลยละพี่พี่ไม่สนุษย์เสียห้องยงจีเจตคือพี่ไม่รู้พี่ละเสียห้องยงจีเจก็พันเซนเซนี่ก็พันเซนโนลูพี่อะไรลูยงจีเจเทมยาสับยาเอ้พันเซนเซนสุรามชิวเด็กแก่ก็รู้ลูเรียสิ่งนี้ตัวรามาเช็คคำวิโรจันสีมุตรีโดมุปโยสุโลกัยมุริมโนกันุสีกันุกายกันุทีกันเดียริปิเกเนปโยสุตรีจัมมุปิชีเดปโยสุตรีจัมมุริจักลุริฮาเสียเดียวกับฉันนั้นดูข้าวยาสีนี้จ้าสุเจ้าเนมีเส้นทางกว่าชาณาราดาพิเดลุยศวิยาฮอบีเจตากรรมกรรมิตันติปุญญาปาปาพลูปะกาคุดูเอาดูจูบีเรได้ตันยาเรมาตรวารีหาการลิโอซาดาพิเดจาราพิเดฟันเซนเซนเนมีดมยาตัสัญญมสิบุสราโกทีทีเลเลทุพโหจาไลเดขามาอดีตยังสิ่งเดบุกุเรียนาเลตบอบเบาจานาเลตบอบเบาเด็กครับอัตหิอัตโนนาทอกหินาทอโปรติยาอัตนาหิตุดันเดนานาทังเลวดีทงเลวังลุลูกามามิมิดีดาเลมิมิเยอากุยาสุลุรากูบัวกูเบปิวเพียร์พิษกูเยบัวนิทากองซาเอาเลยกูเล่าถ้าเวเสียเดียวข้ายาวเอาเลยกูเล่าถ้าไปดูมาพิวมิมิมุสุเลยอดุยมีนตะคูยาสวาปยาชั่มมาปีรอหัวใจปีแล้วก็ลูดาเรียสวัยตาดีริหูตูมีนไปเลยลูเรฮาจะเข็นงาพยาตะเขียลูจ้าพันเซนเซนีลูจ้าสุเลยเอามาแล้วมีเอาลูชงปีนิจาเรอเนธากันเลยกูอากูใจเดือดกูบัวกูพันนี้ในเวชีเดือดตีสีลาชาลาพิจารณ์อะไรลูตีสีลาดีด้วยจังลูเรียเส้นทางหาเนี่ยนะคอยดูเดือดหากูอากูเร่กูอากูใจเจ็บปงจานได้กูปงพอลุยอะไรสักอันนั้นเจนนั่นเสียก่อนเนี่ยในทางคือบ่กูบอกว่ากูจะส่งเดียวกันลาบีปงพอนี่เลยสุราเรามาเช็ดเต้นในกิจสัตว์คู่ไปเนาะกูปงพอได้แล้วเราจะสอบยากูเข้าสาเจนุสิเชื่อกันกูเช่นตีลานเนี่ยเมตตากรุณามุริดาอุเบกขาลุสุเรปจะมาสุดยารีเชื่อกันท้าบีรอนี่เส้นแนมยาสิวาชาจาเรลูกยังก็จะสอยจาเลยอาลูสิกองนั่งลงเอาท่าบีเช่นยังเปลี่ยนนั้นสักสามบีเนี่ยใช้เบี้ยสูจามีส่วนเขาอยู่ชั้นอะไรยานไหนเนี่ยเขาอยู่ชั้นอะไรยาบุสราเลยกูบอกมาเว่บุตรเลยสูจูยาเลยสราเลยกูเนี่ยเว่ตั้งใจกูลูกเด็กกันจมารีเย่ปงยี่ดีกูลูกเด็กกันเย่อจูเสดีกูขายาระดับเสดจะทักยังกำมังกริตันดิกลยานาวมปวาปาปกังวาตัตตะกามาตาดาดาเวตังก้าวนาลุลุสุราลุลุ
กูรู้เด็กกันเยอะมวยสู้มวยก้มวยกูกูไปขันสายอะไรลูกสุรากูทีดีจ้าจ้ากามาวารากูทุกพ่อเขาจะไล่เด็กข้ามาลูเรียส่วนใหญ่ตัดดีฮะมีมาลาบีโรกูกูด้านนั้นดีละกูต้องกามุเรียบิวบีโรเซนดานเนลเซนดามีเนลลูกเชียวด้านนั้นดีละเรตูมีลูกสาวบีโรที่เรตตันเชเรนัดเดียบเชียวแต่มาท้าเชนเซงกูเชนบีสันเนียเรข้ามาที่เรตตันเชเรจะมาเชียวลูเรฮะกูว่ากูสั่งสอนพันดีจาระพิเศษโลกามาโจซากะพยาพิเศษว่าลูไรลูไรฮะยี่เช่นนี้มิมิเช่นนั้นนั่งลงเนี่ยมาเชกันอาเช่นสี่นิจาระพิเศษมิวสี่รีสี่นิจาระพิเศษถ้ามุมหายนะพุทธบดาอยู่สัตยามาจีนพุทธพิสาลุสุรพยายามมีสิลูไรมาสิทุกโซเลยทุกท่านแต่ยังว่าลูไรลูไรบารมีเสวะทานาบารมีตีลาบารมีกัสสะมิตรบารมีเทศาบารมีอุเบกขาบารมีที่บารมีเรื่องกูพิจิตรเมสุรุษินอันใดนั่นก็คือยาสิลารันเนตุยานเนตทุชาเรอดีญญายาบีโรพยายามเชื่อตัวจังยาวไหนเนี่ยแล้วกูใจเด็ดปงสันกูฟอลุยะพิเศษกับพวกเราพี่เนี่ยตันเดียมาตันเดียวกันลุชินละตาวกับพี่เนี่ยตันเดียวกันลุชินละทั้งหมดมีมีกูเลยทั้งหมดทั้งหมดพยายามเชื่อกูยาวเช่นละอาลูฮะลำพื้นทาร์เรสุราเทียนชาติดาทั้งหมดอัตตาหิอัตโนนาทอมิมิดีด้านเลยมิมิเอโกเกะพิเศษสุรากุอดีจะทุกพอทานตัวเราดูไรดูไรฮะโกโกอากูมูเดจะเพื่อท้าวอากูเจเนสเซฮะมีอาบยาลาเกเรพิเศษแต่จะมิมิโกโกอากูอามาไม่ดีจาเรข้ามาบาลูจาดีตะโกชินนี่ก็เหมี่ยวเล่นญาเลยปงกันจีมาเรปกุริสวนตัตติชีเลยสวยยาเล่นโนโนมิมิโรมากาญโญฉันตายาเล่นโนโนยงชีจาเลยทีกะนี้คิดที่อ๋อที่สวนลั่นนี่อ่ะไม่เปี่ยวเตวเปี่ยวสีเสียปอยินตั้วไปတော့คู่เจญญาเตเนาะเปี่ยวสีเสียကိုอาโกจาเตเลยวิสาริကိုอาโกจาเตเลยกูอาโกมาโกเช่นตัวเออตู่ตองวิชาพี่กูเลยวิชาพี่เด่นนี่แหละเนี่ยไล่ไปเหรอเจ็บบ่พาลูกตู่สี่ก็ตัวไปเหรอที่ตองขามาเลยกูได้ลุลุยาแล้วเว้ยกูได้ลุลุยาได้คือสาเด็กกูว่ากูได้จูซายมากูมาจูซาเจเนี่ยขามาดูดีเย่สิดาเปียญบีเหรอเอาดันจ้าตัวเอริเอาดันจ้าตัวเลยสิดาดีกูเอาดันมาจ้าอย่างยศวิญญาณสมาธิอะไรกูกูนิสัยบ้ามาจริงจังจูกูอัฐวินัยบุจูซาอัฐวามาพิเศษเนาะแต่ดูมาพี่มีมีมูสุรได้กูกูกูสนาชีเกได้ก้องส่งเชียวจริงจังจูกูอัฐวตัวเมสุยกูเล่ชุดที่กูยาวลำมาพิเศษสุดเลยยงจีเจดีเอริลูพิพูยาด้วยยี่จีจงอ่ะบารุสิตระหนักสุเรยงจีเจสียาเมวิริยาสุเรจูบันอัตโมุสียาเมตัดดีสุเรกุลุชเนปันไดนักูมายามุสียาเมตมารีสุเรสิติเนมุสียาเมปัญญาลุสุเรลุตินาเนมลุตินาขวัญชาติมุสุเรเยชินิโตมิ่งเปียเลยเมเอริเยชินิโตมิ่งเปียเรนิสเนติโกยะสัพยาหะจาสมัตถ้าจะมูกูกูจูซาอัตุมะปุระวาตาเสดสุราเพียงไหนเนี่ยพออามัดียาสกายกูพิโยซาเดดีมาเทียมยัดเดฮานะตามันลูซาเดียวบัวกันเอวีโรตุรุบัวซาเตนลางเกจาราพิเดจี
ลี้ยเนี่ยตัวมามีคนเส้นเนี่ยตัวมามีพิเดมานวะมัทเทสุระตุเยพวะสาจังเลวจะเสด็จสังจีจีอาตุฮาตุโรเซนตุโรมยัดเนี่ยส่งตุเยขามาตุกุไรสิกองนลุงกองหมู่เชคามีกุตุกองหมู่คือโลกเหตุกุตุกองหมู่สระมิตาเชคามีเล่าเองกุตุกองหมู่ไปสวัสดิ์ลูดิอาเพื่อเพื่อสิตรีสานกองเพื่อสิกุญีไลเดมิตาเนี่ยแต่สมัยคู่ปีกันไลเดฐานะกุตุแต่วารีเอแต่กุตัชเชมาชาวไลเดตุมยาวสักโคจมาชาวไลเดรัตีลากุตุไปกุกรันเล่าไลเดเอริโกโกไรเล่าไลเดก้าวมูเรียวจอมยูปีโรที่ปกุฮะลูบงลูบวายาวชิลาลูบวายาวชิลาเนี่ยลูเรศราอดีญญาชิเรปกุมีอุปชิลาบ่เนาะเอริลูอดีญญาชิเรปวามีโอยาวลาลาเนปีโรตูฮะทีกบากันเนปีโรเปียนเยจระเรขามากูเซตะกบามยาวเนาะกูเซตะกบามยาวมาวิปัตติมยสวาพยาป่วนเนี่ยเออพยาลงนี่สุราท้องสามเณรลูกวัวกันนี่วิโรเมรุริกันนี่มวยฟ้าไอ้เนาะกุศลเด็กบ้ามาป่วนหนอมูเรวิปัตติพยาลงฮะตุยเมรุกันนี่ท้องสามได้มวยฟ้าลาเกะไอ้รีมวยฟ้าลาเรขามาพุทธวินัยมากรมาพุทธวินัยกูพัดเด็กขามาป่าเร่ใจเมย์มวยพ่อลาเร่พยาลองนี่เจ้าเองลักษณะรีกูพีระจังอันตัดเด็กลักษณะมันดันตัดเด็กปูเนรอรีก็พัชยูบีโอข้อสรางกูทูจาราพิจิตรบ่เอริมาดีอมตยาสกังหูพิโรเรมทีเยลาวหาปูนับพิบิโรวิราจังามาชั้นจินตมิโอเดปุกุพิเตวิปัติยาสวิยาลาวลีมุยฟ้าลาเรขามาตุกาวิราจันตาปูนับพิบิโรวิปัติพยาลาวลีกุชิบิโรตุฮาฮอเกนทุกเฮดโลกาทุธาตุงโลกาทุธาพยาเอกันพิเลเมกรมาพยาลองพ้าลาเรขามาคนเดียญาซาเรปูนาริกะฮอเกินทุกตะลุเวตัวเลเวอะไรลุฮอเกินทุกเฮเรฮอเกินทุกยมยามังกาวพยาลองลีบมาเอวิดามะชินยูดราพิบีโรเมตานเดียอัลลอนชีมาสวาเนชีจูสกาเปียวจางเฮเรดาฮาตุโลกเฮเรกุดุกามุรคุตุลกเฮเรกุตุกามุอะอะระเอริกุตุกามุจองตุฮาตันเตยาเรมาจินเลลาละลุบเยยาวไลนับเยยาวไลเนติโลลานาวซง90กว่าลมยาวเดคามาดิกรมายัสสาพยาป่วนหมูเรขึ้นยาวดอตาวทิမျိုးมาปุญญะမျိုးมาลุละผิดเปลี่ยนลุละผิดดอคนนั้นนี่ลงลงคนนั้นนี่อายุเอที่อ่ะไอ้เปลี่ยนจะข้ามามาช่วยอ่ะมีด้าสุกเจวันเนี่ยไอ้เนี่ยมาเวดูกูท้าบีโร่แต่ช้าเปลี่ยนมากกว่าเนี่ยแสดงมุมมาบีเบนเนี่ยทีกันเลี้ยวสาวๆคนนั้นนี่ที่ดีไอ้เนี่ยมาเป็นนี่เลยประตูเนี่ยมาเตะบีปองเดินสัตว์สามุมชิป่าวันเจเนี่ยสับฉับไปคนนั้นเนี่ยดีๆเองด้วยบ่เพราะว่ามาดีทางแก่ยาเด้อเอคนนั้นเนี่ยพี่เรนเนี่ยมาจ้าดูฮะอายุเอกลียาวลาวิสุยมีบารีอาขึ้นผิวหนุ่มเอ้ยเปลี่ยนหัวซาเดมีรถเทรดเอ้ยเปลี่ยนเทรดเลยสิเส้นอาชีพคนนั้นเนี่ยดีๆประตูเนี่ยมาตัวบูรามาชิวมีด้าสุเนี่ยไปตัวยาป่าวันเจงก็เลยไปสัตว์สามุไม่เชื่อไอ้คนนั้นเปลี่ยนเลยไอ้เปลี่ยนทั่วเด็กเปลี่ยนไปมาตายแล้วบาร์เรอุยนี่ชูเกนี่ไม่ใช่ปองเดนี่เนี่ยตัวทั่วไปหรอกชีเด็กขามา
ลามมาปารีตุยรู้สุดพยายามตุยเดินเว้ยตัวอะไรโอ้มีเยี่ยนอยู่นี่เลยลูโอจีเดียวเนี่ยตุยแต่ข้ามาไม่มีบุรุษลูโอสุราไม่มีบุรุษที่ลูกตุยานี่มาดูบุเนาะข้าเยี่ยนเลยกูนี่เลยเซเว่นเนี่ยเลยผิวนี่เลยตัวก็เลยจูปารีชายมีเมจิอาเซโตนี่เลยตัวเล่นล่ะเนี่ยข้ามาตรงนู้นยี่ยี่เนี่ยตรงหัวจีเท่าจีเนี่ยชอบไปรอตัวเลยตัวแบบเสถารงลูกเมย์เนี่ยข้ามาตัวเอชายานี่ก็บางเดนี่ก็เจอเลยถ้าลูโอลูกขอเลยลูโอลูกขอเลยที่ลูกสรุปสิตัวหาเลยไปดูลูกเงยๆตรงอะไรลูกเงยเลยบ่อะคุมาที่ลูกโอลาราลาลูกส่งเขาถามบ่ดูได้ด้วยเลยว่าคุยใช่มาได้เงยดีเลยน้องใจตุลูโอชายมาลุสราด้วยรอตุอาบรมาสูด้วยจมมาเวใส่เทมาไทยแลนด์ตรงโน้ตตัวไทยแลนด์ตรงโน้ตตัวเอริยานิสัตว์ตัวเร่ข้าเจ้าเอียเรมันยิ่งอยู่เล่เลี้ยงบีรอโชคกับวิรนาสวกันนี่เร่ลูมามาอินเนตุยพยานเนตุยเร่ข้ามาทีลูกาตุมยาลูโอดีดีมาตัวเวเนเอียเร่เล่บีโอ้เฮยิ่งอยู่นี่ราบาเพดารอเอราโยคะวิรณะพิจเดลูขอเรงงารุโยดีลูโยคะวิรณะพิจไหนนั่นล่ะพิจไหนนับบ่ลูสุราจำมาเรใช่นั่นเลยตัวไหนล่ะไหนเนี่ยโยคะวิรณะพิจเดค่ะอากุลเวเอียเรมาเลมาเวลูสุราอุติยาตัวงาเลดีพวามิโยกามลุติวาลาสุเรด้วยวันตัวเอลูตัวยังไงลูดีตัวด้วยพยานด้วยรอดีลูกอะมันลูกไม่ใช่เนี่ยลูเรียดูทั้งข้อตัวจานะบาปเยอะเลยสุดหรอกตัวหาแต่ไม่ใช่หรอกวูลูเดลูกข้อเลยพามาไม่ดีหรอกวูงารุเลวเป็นตัวนี้จ้าตัวลูกบอกว่ามาตีส่งยาออกมาแล้วสุดเขาด่าบอกตีส่งเอาเอริคนนี้ได้อยู่เลยฮะพยายามลูกไปตัวเลยตัวดูน่าตัวเดชสราริเนี่ยด้วยจงน่าเรียกเขาตาวิการีชี้เจ็บชิดตั้งวิกาสระลันนับบ่ไทยลันเนตงโนเดพวายีอาสัสสุเสียก้อนเนทุบวาหาดีเนี่ยมุมิชิวสุเรด้วยรีข้อเนวเอลาบีพวาหูเจ้ายองลาเรตบ่ท้าวสุลุเรปอนะตั้งวิกาหนามะตะหุตตะปัญญาณตั้งวิกาสระอุตตะปาลุสุเรพวายีหูเจ้าลันดาเรเส้นทางยังชีเรอดีตเนี่ยเชคามีรบวายุจ้าลันเนอุตตะปะสุเรศิรดิพิบอรากุเวตังวิกาลุขอราพิเดปตามันเตยเจ้าเดชเจ้าเจ้าทางะโธดะเจ้าขอเรบวายีบอมันยิงวิบีมันเดียวกุตีบีดูเรดุเลโอยาอุมาเวนายาอุมาเวตียาอุมาเวบวาสุราดิลุเวลุอดีตเนี่ยด้วยบีรเจ้าโยนามิโอจารตังวิกาลุขอเรเอริตังวิกาเชนตุฮาแต่เป็นเงยดีโดเลยเวเอ็มเปียโนเวเนพยาจาวดวาบีตะคาเรติงามุตโตเรทุสุตาวทิมิโอกะเซโรจาวดวาบีพยาสีคนนี้อยู่มาเวตุฮาติงามุไลเอริลุติงามุโดเงยเงยเยเยลีเนตาดนาบังเวียบีเดี๋ยวเรามาจริงจังจุกอาทุไลเดคามาตัวหาเสียงดับปกุพิษตาวิบัตินาเดียอาทุเดพวายิโกสสุญิงวิเดชีกันโกชีกันตังวิกาเดียโกชีพิบีโรวิบัตินาเดียโกอาทุเดคามาเสียงดับพิษไอ้ดอกเสียงนี้ก็ตัวไม่จาเลยแต่เราลุงเอลีพวามาเป็นลูกบีโรปารีอารีอาทบีอคุลูปารีตุลูคุลูตาดนาบังเวลนาบีโรเสียงพิวราเลสุรากุตุกุเมจาเรขามาตุกะเปียนบีโรเปียบยาตุบ้าจังติงเอาโอเคเรสุราเนาะเอ้อลูไรลูไรหาติงเอาโอเดสุอุมาเมพอยีโรบ้าจังติงเอาโอจารุงลูเมเมสุรุสิ
ช่วยยงจีมูเนมีบากาเซมิวไปเลยเด็งอังอพิจารเด็กยาร์ผาตังวิกาเนมาวัดทำหอกูกูกูพยัญชนะไม่ใช่มีบากาเซมิวเลยเซมิวไปเลยกูยิ้มเชื่อละเอเรลูกูยิ้มเชื่อละเรียกมาเอกูยิ้มว่ามาเปียวเลยนี่ยาร์เปียวเลยสาเตเนทีลูเนเวพงีบวามเย่ละเกล่ะตุลูตังวิกาเรียบีรออดีตยาสีบีโรวลาราโรมหกผู้ตัวเอเรลูตดีตังวิกาเนวัฒมามังกันเนตัวเอเรลูยี่ดีนีเนเววลาวลาตาดนาบอมมาตาดนาเชนเซงกูตีลาตวารีปีนยาริกูสเลเชนตงบีตาดนาบอมมาเปียวมวยเรสุยกาวยูชันนาริยาโรพิปวาสินัยนะเวปโนมันเดียวตีลูวจาระยามันเองก็มาเลยเว้ยมีดาสุรีมีดาสุรีเรามาเชื่อมโยงจาระยังขันจาระที่แก่กูตาสนากูจีนยูมีนูบีโรเชื่อมโยงไรยังขันอาสุราโรเอ็มดามันเนบาเลยเว้ยอันเดียวยาบีเรปุกุรีจะชัวร์สิ่งสิ่งไหนที่แก่กูลูบอลลูโลกามาไม่ได้เจนูยังวบีเดี๋ยวบันเตจะส่งยามบัวมาอยู่ทุกตัวเลยปกุริเลยสีดำเนาะเอเราดีมีอุตาลีอะไรเงี้ยเงี้ยเนี่ยที่แกกูตั้งเวก้ายาบีโรยามผิวละพิษแต่เจ้าตู้กูพอพิษได้ยามนี่ก็ไม่มีเนี่ยขมาตู้พิบยาไม่ได้อาศัยอะไรสิ่งนี้สัตย์ใจตัวลูกยี่กูตู้มีเนี่ยทุกข์เดินสับยาดิจังทุกข์ยาวปีนี้อยู่นี่เลยลูกมาอยู่เลยดูมีเงียบเลยมาเดินสับได้ตัวลูกเด็กก็เลยดูมีเงียบเลยกระดับมาอยู่ติงกระดับอันเด็กตีส่งตัวเจนูยาวตัวเลยอันเด็กไม่สีดอเลยลูกเด็กจีก็เลยดูมีเงียบเลยแต่ตัวนี่คือมีจุดน่ะปั๊บเสียเอร่าเรียมีนบีโรตุสิเทมาพวาสุราอุจบีโรเดบีโรฮะยามเชกุยเอาแค่รับเชปาเรปะฮายะกามานิมโนรมานิลูกว่ามาตุมีบากะฉันอาจวยวาเรเนียทายาราริสิงจาจาเนียเรซาเซียมาปุยะโอเซียมาปุยะเอญียะไข่เนตินเอาตินเนเนียเรเจ้าเสียก้าวเนี่ยนิดเดียวเสียก้าวเนี่ยอายุนี่กูดูสนุกปีเดียวมาเอรีดูลูน่าดูดีสุราดีกูด้วยเช่นบีโร่ตั้งวิกาพิลุเองอัดทรัพย์บีโร่ยังโอเคระบาลุถ้าตู้เย่ไม่ได้อาศัยกับเจ้าถ้าตู้ยังโอเคจริงเจ้าเปลี่ยนถ้าที่เป็นเทียมใหญ่ไม่ได้อาศัยกับคู่เว็บพิษเนาะเอรอดีเนี่ยมาดีตัวตุนาตุเดชุระตบโอเจนนาเจนตีเจนลุสุระตบาวาเดียร์เรฮาตังวิกาอุทุลุขอเรตังวิกาพิเศษยาเจ้าเนี่ยเวเอรอดูไรน์ตังวิกาพิเศษยาเจ้าเนี่ยด้วยเรียกพิเศษจาลาลุสุมาพิเศษจาไม่เส้นเลยไม่เส้นน่าจะบุเอราวิวเนี่ยจะง่ายละเลยคำเส้นสายมันยศวิญญาณที่เกิดกรณ์ยังก็สมาร์เลยโอเดลูโอด้วยพิโซโลชินลูโอก็ด้วยเลยคำว่างาเล่ตันนี้จะเราโอยาออกมาเวโอเช่นตัวก็งาเล่มันลมยาวในเดบูดูด้วยพิอองด้วยไรบ้างก็ยังมีด้าสุเรมาแบบเช่นลังมาด้วยราเวพิเศษกูเย่อันนี้บ้ามาด้วยราเวพิเศษคุกเข่าสโลชินได้เวจีเรลูลูเมนีด้วยนี่จ้าละไอ้ด้วยเรื่องข้ามาเบย์ยาเทกะฟูจิเบย์เบย์ยาเทกะฟูจิเบย์สุดเลยด้วยเราลีเนี่ยเรมาด้วยเบย์เนี่ยโอ้เบย์ดูเบย์ว่ามาด้วยเบย์เนี่ยโอ้งาเล็ดอันนี้จ้าละตุลูโอยาอุมาเบย์สุดเลยด้วยเลี้ยวด้วยพี่อังด้วยบ้า
เอรูตุยไลมากูบอกลานยาวหามันกันแน่ปอมายาวละนึกว่าสวยตุดาโอเรงามโอ้โหสุรามิวสิทธิ์เทมาเทมันนี่เดินรู้สิทธิ์ได้ก็ทอดูเวสยองสยันตัวลุยองอันสวยลุลูมามาฮีรีตุยบีสุโรชินอ๋อพยาธิจามอมิพยาธินาดีโดงามาเลยองอันวีรนาพเชนัยเนตบริสิเดงาเลยเวยองอันวีรนาพเชเชงูมาจอร้อนในบูลุยองอันพเชถากูเวเจ้าเสียตั้งวิคตะคุณีเนี่ยชุ่มเย็นต้องดับบาด้วยบาดเลยตีสูงเนี่ยพวกกูมาตาอาดูว่าไล่ปูเลยขามาเลยเว้ยเอ๊ยยาตัวอาเพียงดูดีกว่าดีลูกอาตีมาบ่เอเยดีเต้าทากูดีลูกอารอสาเต้ามันเสียงลูกตีราดีลูกอาเนาะดันตัวอารักเซนจีแมชชีนโมโดซายเกโกคิวมาซายลูดาวเอซีเรเนตีราเนสุตีเรลูเวปิตินกูตีเมสุราอุรติวิมเซนดาจาวูโลกาลูเซียเอราจาวเอเรลูมาด้วยเวเนตีเรลูด้วยเรโซโลชินอ๋อตีเชนเดียสุรางามาเลเวสีเรงาเลเวตีเชนเดียวุมลมยาวนายเดบูลูเซนดามิองเซนดายามิเจ้ามาเมียนี่ก็เป็นไงเอ๋กูยาวเลยยาวเลยเนี่ยยาวละเลยปกุรีด้วยดูสิไงเอ๋ไม่จำมีไงเอ๋เขยว่ากันเนี่ยสาวบีร์กูนี่จะเชื่อกูนี่เป๋บตัวอะไรมาเนี่ยเลยสิไม่เลยนี่บีร์ไม่คนนี่ไม่เลยเทมิทาบาร์เลยแต่มันต้องยาวลูกยี่มาไม่ด้วยเก็บบุลาหรอกไม่เลยไม่ด้วยเก็บบุเลยน้ำเลวแกเม่งอาบย่อระงามีระน้ำเลวลุกเฉลยมีธรรมะสุราจะช้ามอผู้เรลูโอลูนาลูเดหาธรรมะเมย์พระเจ้าธรรมะลุกย่อระรู้สึกตัวตรินลาปีระลิเมื่อไงลูโอยาวมโนเมื่อตอนนี้เนี่ยนี่ลุกสุราภาษากรรมย่อไปเมื่อไงเล็ดจะใช่เนาะเมื่อลุกไปอะคุงาโอตัวบีเมื่อเล็ดที่ลุกเฉลาเลยเมย์สุราโอแต่เรียนไปเรื่อยปกุอินฟอร์มาบอกเปล่าไม่สูรุษตุกรันเจ้าหนี้เรื่อยเรียนกุลาบีราเอร่าธรรมะนาเรปกุอาเลเบเอ้งาเลยังน้องอาจารย์มามาจีเบตัวไหนลาไหนสานไหนตอนอากุงายโยกาวีรนายาเมนเลยโยกาวีรนายาในเนตติชาลุโอ้แต่เรียนไปเรื่อยปกุเนี่ยลาตระนั้นถ้าจะมาลุตุโรธรรมะลุขอไล่ท่าเทวทูตนัดมาตีเรียบกว่าเลยเองอาชีพอาจะหาตีแต่ลูกไม่รู้เลยตีจากมาเวสุรากูไม่เปลี่ยวต่อเลยเปลี่ยวนี่แต่ลูกพี่แต่จะมาลูกจะมาไม่ยี่อาศัยเรียกอาจารย์แกไม่รู้ลูกโลกมันดีแค่ไหนธรรมะต้องยอมปอบเอาในเรากูไม่ด้วยแกกูลาลูกนัดธรรมะต้องยอมปอบเอาถ้าไม่ด้วยแกกูลาซะไม่ด้วยแกกูเอเมงอาบยอรันน้ำเลวูเนตูเรเมนุทีดามาลูโอสุรามาด้วยแกบูลาด้วยแกบูวันเอริลูโอด้วยเรียกมางาเลโอยาอมาเวลูเมมเส้นน้ำมีบูลามเส้นน้ำมีบูมิลิโอเคบาร์เรชั่วมาเมนเนสเดคามาอะไรลูกนาเรลูเนปันเดวีโรลามาด้วยแกบูลาตีเรลูเนมาด้วยแกบูลาด้วยแกบูวันไอ้ทองอาเมไม่เส้นอะไรกูละงาเลยยองอาเวนายาเมตียาเมสุราเมไม่เส้นอะไรกูละไม่เส้นอะไรบ้างวูไม่เลี้ยงแกเอที่ลูกไม่บีเขาหน้าเรื่องไม่มาลูกแค่เราคุยใช่มาเราใช่ลองตัวบีไม่ลูกทำแบบเช่นเดียไม่เนี่ยมีเนี่ยไม่ใช่วูฟีเนี่ยไม่ใช่วูสวยมิวตาเจนี่ไม่ใช่วูไม่ลูกเด็บเจมูไม่แม่ข้ามาเวลูกชั่วมาเมญีก็เปลาะเลยสุริที่อนิธาตะคูพอปะทาราสิだจังโหลพ่อพี่รุติฤหาตูอตุนาตูเตสุรากูตุ้ยไล่ขางเนมาสิ้นซามิอ๋อสิ้นซาเอริสิ้นซามิเจหาตันวิคาเตยาเวนาวบวะมาอัจฉริยะยาโกด้วยฉีมาเรอถอกกูဖြစ်တယ်လို့เนาะเพราะว่ามาอติญญาณตะคูဖြစ်ပေါ်စေတာဖြစ်လို့အဲ့ဒါကိုစဉ်းစားရ
ที่เราสรุปได้ก่อนเนาะเอที่มานวะสุเรมาเทียมยาอะคุณรู้เส้นทางเส้นยันต้องได้ปีละตัวหาดาราบางเวบีเตียทุเรค่ะยานับเชื่อเลยน่าจะพังอามาติยาสกาวุปโยเรน่าไม่เทียมยาจะพากันหรอกตัวเล่นลุสคนเส้นเลวามยาตุยามนาลูกขอเลยตุยามนาสุเรยานอร์บาเลเบอามาเดียสกาวุปโยเรพระเจ้าปโยเกเรดีสกาวุตุพระเจ้าปโยเรตุยเอเดียบัวสาจังกับลูชีเรสุระเทศีเจ้าหูจิจิยาตุฮาเลเบตัดดัลโลกาเดียกดูดาเดียวนี่เนี่ยพบว่าเราเรียกเช่นมาที่กูเสจักรวาลยอมมาไปวิปัสสนาสอบยาเพื่อนเนี่ยเข็มตู้หาลูกเพี้ยแค่ละตู้ยังมวยพายาซาดีอารอเทียนยาวดีสุดเลยมีอุปเชตเอริเทียนยาวดีมีอุปมาฉันน่ะจะว่าเลยลูกเพี้ยบีเอายาวเด็กข้ามาตู้หาเลยไปปงน้ำมีอุปเชตีด้วยจ้ะปงน้ำเลยตีอยู่ยาเลยเพื่อมันน่าตีบาลูกคอเลยวิราชังอันใดก็เต็มอยู่เลยเต็มอยู่เลยข้ามาตัวววิราชันในบ่มาสันสันจะมันตัดที่น้าเลวีรปารกุมยอกตั้มยอกเขเรปกุพิษเอริลูวิราชังอันนี้พิมานารีเอทงรันเซนลาวะตัวบาลัวร้องสุยพิมานารูมิโอรีไลน์นายอะไรเช็คอะไรตัวรู้ฮะพิมานาพิลูมิโอมามวยพลาวีสโลชินแต่เลเซชินเนติไอ้น้องมาพิวาหูคุยราชังอันนี้กูติงอยู่อะไรเอ็มดามยาบยาบียุบพักแค่เด็กวิราชังอันนี้มันอันนี้กูติงอยู่บีโรยุบพัตเรเซตามยาที่อ่ะยิบูโซเรนีเรมีบูโซเรนีเรดารีกูติงอยู่ชาเลเซชินเนปีลูวิราชังซาแต่นั่งกงสงบีส่วนเนาะไอ้น้องพิจิตรพิมาพิจิตรลูกชิ้นตัวที่บีโรยติยานลูกส่วนถ้าตัวมิวยูไลน่าเจนจายาเร่ทงดันเซนลาร์คูจิตไอ้เราดีตัวยามนาสุดพิมนาฮาเลเบตัวฮาวิบัติมีสอบยาเลทมาดีพิมนาพิจิตพระมนาพเชบีวีราจังอันนี้กูเตียนอยู่ตั้งยาวปีเลยขำฮะเนาะยศสาวพยากูชินิโอลุวิปัสสิมยศสาวพยาส่งงานจ่อแล้วเทียนยาวดีมีอะไรวิปัสสิมยศสาวพยาส่งงานจ่อแล้วเรียกขำชินิโอตราปวาบีเองอุปนเองอุปนมีเนียทังเงินวารีเปิลุเอรีเนียทังเงินบ่มาปั้มมวยอะเข็มบีโอพยากรุเลลิมีมีปูโซเร่มุมยันลาเร่สาอาหารเรกุลูดานิโอยาสับยานเนจงด้วยใจคุลุตราสุราเลพิจามหอบุคุตุกามุลุพิจามเลมหอบุตุอาโรวิปัติยาสับยานเนด้วยเร่ใครเลมาเสถมาจีนูบีโรที่คุตุกามุเรกุตุกับพิลโลไลท่านโอปั้มมวยอะเข็มบีโรยาสับยากรุปูโซเร่มุมยันลาเรสาอาหารารีปูโซเรปันนันดาเรเนปูโซเรเอริคุดูกามุกตุลโลไลดาคุเซตะกวาตันเนยาเลบีเรนาอะคุดีปะดะกวายาวเดขาจารอกอร์มะมยัสวะพยาป่วนเนเข็มมาตุกะเวตาลีมโยมาลาบีรอปุญนาตาเวลาผิดเปียนเนดีมโยตู้ยามันน่าลุนั่นไม่ปีเลยไอ้เว้ยยาวเด็กข้าจระวีระจังอันนี้กูตีอยู่ลุตู้ปารกุมยาวตั้มยาวแค่เลยก่อนเนาะปารกุมยาวตั้มยาวปีรอตู้เย่ใส่สันดาดีไอ้หนองผิวเจเน่ใส่ไม่ชิวกำกงอายุนี่บ่มาสะสมย้อนชาปีรอตู้หาลุยตั้นนั่นเนี่ย
ที่วิราชังานี่ยุพัตรเสวีตั้งนามจำเนี่ยนี่เช่นเนี่ยสิสันดาเนี่ยไอ้หนาวมาบิวเวเนี่ยไอ้มาเวสิปูโซเร่ลูกลูกปีโรนี่ทายไอ้เรื่องนี้เรื่องเช่นมาวิตาลีปีก็กัจจิตออกมาเพื่ออันเดเรจูเนี่ยขามาเมื่อสัปดาห์ก็เป็นเนี่ยเป็นเนี่ยขามาเมื่อสัปดาห์ก็วิตาลีจ้าเลยเจริญนาปริกุขอเลยเอริเฉยมาตุเลยเวสีนี่เลยมั้งยาสับยาเวดาลีจ้าเลยเฉยมาตุฮากูดุยาสับยาโกผู้มีนายอะไรข้ามาชินูวันดาตราดียาเรียบีโรตุฮาลูกบอลลูโลกาโกส่งข้าบีโรเสียงพี่ตัวยาวสิเกเรบ่เอร์โลยามเช่นตัวยาวสิเกปีเรนเอามาวิปัตนาเช่นสิ่งเช่นตะคุกเช่นจันโจโกอาทุไลดาตัวหาเลวยานาพิจตัวเรเอร์โลตัวบาบิลุยานาพิจารเลตัวยานาพิจปงเลวอาลุตีองลุตัวไม่ได้ยาสกาวตัวพิโอสุเกะตัวพิโอสุเกะเรไม่ได้ยาสกาลียาบารุงเสกามิสันโดสะพยาบาทโอทินาเมเดนสะเปกุโนโอดิสังวิสิกิสาสะตาวะโตวะนาวิสติยุตุบวะตุโกเรนเลตุอิจตุงเอราเรโกชิบิโรตุพยอระตุยานนาพิจตวาระพระเจ้ายานนาพิจตวาระเลสุตุยเนมากุดูรีพิขุนเมยะอังสุปิทาระสุอภิจีงามิโอชิเดปองถ้ากูเป็นนิวรณ์นะงามีอุลุขอเร่เฮนดาร์เรนส์ถ้าสิสวัสดิ์เยี่ยมยอนีมาไม่ได้ไปสู้นี่เยี่ยมสีนั่นเดลูเวที่งามีก็ลูรีเอสิเทมาเวียนสูบไปท้าวิสุยกุดุสิสวามาเช่นไหนเอร่าจะมุลถ้ากูนิวรณ์นะเดียงามาลุขอเร่เอร่ากูตมารีสว่างอาบิญญาสว่างอารีเนเพชานไหนมาพูดอีโรดเดือดเย็ดนะมาที่วิปัตนาคูดูรู้ไม่คูดูรู้สุราเรียบเช่นไหนอันนั้นว่าส่วนเสียมีเนี่ยคูดูริมเช่นไหนมูถ้าจะมูตัวฮะตัวเย็นเซงกูพอพิจารณาในเนี่ยที่มาเดียสกาวพิจารณากามิสันโดสะพิบารโดตัวปัจจุบันตัวยินเนี่ยมาเชื่ออะไรบารมีกามิสันดากามิสันดาสุราลูชินเสยอายุนิมมาลูชินตัมเมนีเรตนาราคาสุลูเรปะถ้าลูไรลูไรมาเสนาจิยศีกามีอะไรเสนากาจายอะไรตั้งนักของนันชิวอะไรนักเลียกเลียอะไรยาดาขณะกูว่าที่ด้วยอะไรที่ด้วยสุเรที่นิตเตพวยอายุนิเนจงด้วยลาวิสุลูเรหาขันษาเช่นใส่ปอนะชีเจเนะนาทาวเจเนะนันชูเจเนะเลเยเจเนะซาเจเนะทิตุเจเนะสุเรเอริสิสันนารีพิปอนะกามิสันนารุขอเรกามะสุราลูเจเนียอายุนีลูเจเนียอายุนีอุมยสิกามียาเรนากาจาเรนักเขาเนนันชูดูยาเรอาญาดันเลยานะอาญาดาขายอะไรขานาโกเนี่ยที่ด้วยเอริลูชินเสียอายุนิบอมาลูชินตั้มเมตสันดารีลอบารีกุพิปนเอรากุมาเพชาเวเนเตียรูติอามยาสอมยานัยบุดยาตันลันเนลลุมยาบุลุสเอรากุตุเพชาเกลน้าวเด็กคือกับพยาบาระพยาบาระสุราสิ่งเช่นเปล่าเส้นอาชีพนี้ลูซราตามาอาเป็นนิมิตสุรุษิสิ่งจีนี่เลยเช่นกันสิ่งจีนี่เลยเช่นกันบาเวเปียวเปียวบาเวลูลูที่สิ่งที่มาเช่นนั้นเราเนี่ยมาปูเรานามชิวเอริมาทว่าสุราพิลาวิสุรุษิสิ่งไม่จีโร่ไม่จีโร่เอริโธดาหูพยาบาราลูกขอพยาปิสติพบเพียงเนี่ยนิทาเรคุยาวลาเร
สิเทมาดูดับเชลาวิสุนดูหาพบยังลาพบยังลาเรื่อยสุราเปียวสิเทมาเลยเวดีมะกาวเนี่ยดุยดีดุยลาเรื่อยเด็กหาสกับเปียวรู้เช่นเลยเสียยี่จันทวาเรื่อยจันยันทานันเปียวเรื่อยเราดูคือเราลู่เช่นเลยเวตุ้มยาวุยใหญ่เด่นเน็ดเด่นสุดเลยเราอยู่เรื่อยเราเลยเอร่างกูพยาบาลลูกคนแต่นี่อาวิ่งเปียวไม่สวยลู่เรียหาลู่เช่นนั้นกูยากในลู่เช่นตัวจ้าลู่เช่นนั้นไม่ยาวุสวยสิ่งเดียวกับเช่นเอร่าพยาบาลกูลู่เช่นนั้นไม่ยาวุปีโรยาวิดาส่งเสริมตัวเองเลยพยาบาลสุดเลยทอดารุทอมนาดารุสุนารีพี่บอลเอร่าฮาเลเวสิ่งเอฮันดาตะคุกุดูพี่บอลด้วยฮันดาตะคุพี่เดียร์เลยเอร่ากูเลเวเพชชายาเลยโอ้นอกตะคุกันเนาะทินาเมตันสะเบคุโนทินาเมตาสุราก้าวหน้าลุกขึ้นเนี่ยกุดูสิ่งสโลชินสิ่งฮะต้องสู้ละอุมาเมป่วยชีตัวยามาเย่เตียนนาตัวยามาเย่ที่ชอบกุริชีป่วยชีตัวยามาส่วนอาจจะได้ออกเสียเตียนนาตัวยามาส่วนต้องสู้เลยอันยาสูบอยู่เลยเนาะเก้าเนี่ยลูกคู่ลูกยามาคู่ดูคู่ลูกยามาสโลชินสิ่งก็ต้องสู้เลยเอพี่เสียป้าเสียลูกดีส่วนสิ่งก็ได้จ้าเลยเอริลูกต้องสู้นี่เลยวันยาวุที่นานลูกคนก้าวเนี่ยลงเนี่ยบัดเดี๋ยวต้องสู้เดไม่ท้าสุราสิ่งมงคลซาดีด้วยเจ้าไงมีลาเลยก้าวเนี่ยลงดีบ่มาสิ่งมงคลซาเราเอริที่น่าไม่ท้าฮาเลยอดีญายาชิบุยาด้วยฮันดาจิตคุปเชเดตู้เลยเพชานายามีลูกทุสดากูเพชามาที่อดีญานี่เพชลามาเพชนั่นคือการบารมีอุทิศวิสิกิจอุทิศสุราสิ่งที่อาสุสีลุเมียเอาล้วนเปลี่ยนนี่เลยล้วนเปลี่ยนนี่เลยแต่ขณะที่อันลุริฮาบายลุเมเมียยามชิเวเนกุสิติกุสุสีลุเมียถ้ากุลุริฮาเบียวจาเรสิ่งลีนี่เลยลุเบียวจาเป็นยากุมะสิ่งที่ยิ่งมุเมียเวเนสิ่งที่ฮาลีล้วนนี่ปีอาบูเนี่ยกูเกลี่ยชาลัยเดียกับปีอารีล้วนแต่ละเดือนเว้ยสิ่งล้วนนี่เรศุราอายุนี่คือเรื่องมาดีเยี่ยมมั่งสิเราสรุปเอรีโอเดซับเช็ดเดือนแต่ขาดยังจ้าเรากูพิจารณาเรื่องมาพิบูกูกูซาสิ่งเท่ามามาจีมาแชมป์เช่นนี้มาหาทารุ่มมีลูสิ่งเท่ามามาจีมาแชมป์เช่นเดลูกเดียดันเนี่ยมาลูกแค่มีลูสิ่งเท่ามามาจีมาแชมป์นี่เพียงนี้เลยเอริโอเดซาโกโกซาสิบเลนเนมูรีมาจีมาแชมป์เช่นเนมูรีฮาเลเวอดีญายาโบด้วยฮันดาริเชลูนิวรณาลูคอร์เรเอเอนาวซุนตะคืออะไรบารอนส์วิสิกิซาวิสิกิซาสุราปานเนปเดลาเลนส์โลกามายาคาเดงูตีเดพยาสุราโยเตเกชิดลาตุยจิไลเดกพยาบอมาตอนนี้อาบเสด็จสิทธิ์ปอลาเลยพยาหัวเรื่องเมื่อกี้ชิบาจินุตอนนี้เอาการลุติสุราหูนังเกล่าเทียบอมาตอนนี้อาชินรียาตั้งอาทีเทียดมาจินจันจุกอัตุลุไม่พูดในบางว่ายาชิดวาเรรียาตั้งอาสุรายโอตะเกหกเกล่างาจินนี่เรตีลาตมาริจินยาสุเรติขาดุยากายโอตะเกยโอตอนนี้เอาการทศองในนลาสุรารีเนปเดบิโรวิเคราะห์ลูกไม่ยากองตอนนี้อาชีพนี่ทำอยู่เรียนเลยสิทธิ์เด็ดผ่านเนื้ออุปมาดูรู้สึกลำไม่จวนจริงเนี่ยลูกเดียวหาขี้วิ่งกูตัวเร็วขามาลำส่งลำกว่ายาวตัวเร็วชาวตัวบีสรุปเช่นเปเปลันลายมาลายาเปเปลันลายมาลากูตัวจริงเนี่ยยาหาเปเปลันมาชีรันลายาเปเปลันมาชีรันลาวิเคราะห์ลูกไม่ยากองด้วยวิปิโรนี่เดลูเววิสิกิจสาสุเรทีเดียบเชปอลาลุสิกูตัวยามแล้วยังหูเชนเชนเลนเลนยี่มดีเวเนมาส่งพยานในลูกสิเป็นมันมูรีเชปอลาเราวิสิกิจสาลูกคน
เอริลูเซบีแมมูรีพี่ปอลาเดคามาเลเวอดีญานี่อาพี่ลานายสวามชิบูเดดาจาวุดีตุยามนาสุเรมัทเทมยากะมัตเตยาสกาပြောเดคามาตับะโตวะนาเวสดีอะคูပြောเกเดอสุอเปิกติยินเนะ nlm เนมาလုံးဝမရှိအောင်ဖယ်ရှားနိုင်မှသာလဲတရားဓုတရားများဆိုတာမျက်မှောက်ပြုနိုင်တယ်ကာမိဆန္ဒဆိုတာလဲလုံးဝဖယ်ရှားနိုင်ရမယ်ပြာပါရဆိုတဲ့မကျေနပ်မှုတွေလဲလုံးဝဖယ်ရှားနိုင်ရမယ်ထိနာမိတ္တဆိုတဲ့စိတ်အာယောဘာမှုတွေစိတ်ဝင်စားမှုမရှိမှုတွေကိုလဲဖယ်ရှားပြစ်နိုင်ရမယ်ဥဒ္ဒိစ္စကုက္ကုစ္စဆိုတဲ့စိတ်ပြန့်လွင်နေမှုတွေစိတ်ပူပန်နေမှုတွေမကျေနပ်မှုတွေကိုလည်းဖယ်ရှားပြစ်နိုင်ရမယ်ဝိသိကိစ္စဆိုတဲ့တဏှာဖြစ်နေမှုတွေကိုလည်းဖယ်ရှားနိုင်ရမယ်ဒီအဆုတ်ပိတ်တွေကိုမဖယ်ရှားဘဲနဲ့အမှန်တရားကိုသိဖို့ဆိုတာမဖြစ်နိုင်ဘူးတဲ့ဒါတွေကိုလုံးဝရှင်းတော့အောင်ဖယ်ရှားနိုင်မှထူခြားတဲ့အသိဉာဏ်တစ်ခုရမှာဖြစ်တယ်လို့ကိုတွေ့ကျင့်ကြံကြိုးကိုအထုတ်ခဲ့တဲ့ကျင့်စဉ်တစ်ခုထုတ်ပေါ်ပြီးတော့ယခုလို့ပြောကြတာဖြစ်တယ်ပေါ့အဲ့တော့ဒီမထေမြတ်နှစ်ပါးတို့ရဲ့အမတ်တရားစကားတွေကိုပြန်ပြီးတော့ဆင်ញင်သုံးသပ်ကြည့်မယ်ဆိုလို့ရှိရင်တပါးကသူ့ဘာကြောင့်သာသနာပေါင်းဝင်ခဲ့တယ်ဆိုတာရှင်းရှင်းလေးနဲ့ဘုန်းကြီးတို့တွေနေ့စဉ်တွေ့နေတော့လဲတမန်လူတွေမစင်စားတဲ့အနေအထားမျိုးကိုစင်စားပြီးသူ့ဟူသူနာသူသည်ဆိုတဲ့လူလောကမှာတွေးဆုံနေရတဲ့အရာတွေကိုတွေးတဲ့အခါမှာစဉ်းစားဉာဏ်လုံးဝမထားဘဲနဲ့အမတ်တမဲ့နေခဲ့ကြတဲ့ပုဂ္ဂိုလ်တွေနဲ့အခုလို့စဉ်းစားပြီးတော့မိမိတို့ဘဝကိုအဆင်မြင့်အောင်ကျင့်သုံးသွားကြတဲ့ပုဂ္ဂိုလ်ဒီလိုနှမျိုးနှစားကွဲပြားခြားနားသွားတာကိုသိရှိနားလည်ပြီးမိမိတို့ဟာသူ့ဟူသူနာသူသည်ဆိုတာတွေကိုတွေးကြုံတဲ့အခါမှာအမတ်တမဲ့နေသူတွေမဖြစ်ဖို့တတိပေးသင်္ကန်းစာပေးတဲ့အနေအထားမျိုးလို့မှတ်သားပြီးမိမိတို့ဘဝမှာသင်္ကန်းစာရယူချဖို့အရေးကြီးပါတယ်။နောက်တစ်ခုကိုယ်ရင်နဲ့နှလုံးထဲမှာကာမဂုဏ်အာယုန်တွေကိုခံစားလို့တဲ့ဆန္ဒတွေမကြည်မနှက်ဖြစ်နေတဲ့ပြာပါရတွေကုသိုလ်ကောင်းမှုမှာစိတ်မပါဘူး။နော်တွန့်ဆုံနေတယ်ဆိုတဲ့သဘာဝတရားတွေစိတ်တွေပြန်လွင့်ပြီးတော့စိတ်ထဲမှာမကြည်မနှက်ဖြစ်နေတယ်ဆိုတဲ့သဘောတရားတွေတန်တရားဖြစ်နေတယ်ကိုသွားတဲ့လမ်းကြောင်းကိုဘဝနဲ့ပတ်သက်ပြီးတော့မဝေခွဲနိုင်တဲ့အတွေးတွေဒါမျိုးတွေမရှိမှဒုဒ္ဒတွေဟာလုံးသိလုံးထိုက်တာကိုရှင်းရှင်းလင်းလင်းကြိုးစားအထုတ်မှသာလင်းအသိဉာဏ်ဆိုတာရနိုင်တယ်တန်တရားဟောကလွတ်မြောက်ခြင်းနိဗ္ဗာန်ချမ်းသာကိုမြတ်မောပြုနိုင်တယ်ဆိုတဲ့ဒီမထေရတို့ရဲ့အမတ်တရားစကားတွေကိုနာယူမှတ်သားပြီးတို့ယင်ထဲမှာရှိနေတဲ့ဒီအစိုးတရားတွေကိုတို့တွေဟာရှင်းရှင်းလင်းလင်းနဲ့ဖယ်ရှားနိုင်အောင်ကြိုးစားအထောက်ကြားမှာဖြစ်တယ်လို့ကိုစီကိုစီအခိုင်မာယုံကြည်ပြီးတဲ့နောက်မှာတရားချစ်ခင်သူတော်စင်ပရိသတ်အပေါင်းတို့မြတ်ဗုဒ္ဓရဲ့အဆုံးအမတိုင်းကျင့်ကြံကြိုးကုပ်ပွားများအထောက်နိုင်ကြပါစေကုန်သတည်းမေတ္တာပို့ကြအောင်တတဝါများစွာသေယံကွာချမ်းသာကြပါသည်တတဝါများစွာသေယံကွာချမ်းသာကြပါသည်မေတ္တာရေကြံသုံးငါဖြံငြိမ်းချမ်းကြပါစေမေတ္တာရေချမ်းသုံးငါဖြံငြိမ်းချမ်းကြပါစေသက်ရှိချမ်းမာစိတ်ချမ်းသာလူရဆန္ဒပြည့်ပါစေသက်ရှိချမ်းမာစေချမ်းသာလူရဆန္ဒပြည့်ပါစေလူရဆန္ဒပြည့်ပါစေ
ธรรมโอดรังปิเวดวานะวิดาตาเวตมุหะดาอาจารามราติดีบาวนิบาลังยันดุตาโรธรรมโอดรังลาวาโดตาโมหะเสดาวกิมยาจีเอเตียเสโกปิเวดวาวันตาสิมยาตาวจายานาจายาโกโนจาวิดาตาเวปุสานิโนกิเลตาเสยดาวหุตมยารุติตมุหะดาเป็นจาเบตุเยเมตินเกตุกินเซนด้วยเจ้าปีเมียอองเบเช้าอากงนีฮอนดูสันเซมตุยพิจาวาสีกงดรีอาสรามระโอเจนเลกวานาเจนเลกินติเจนเลสินทาโดติดีบองกิเลตาวบุคติกินียาเสพสิเบทาโดเนบานาเนบานหุกโขเอมิโรโดตารวดียาเชกินสิกังวิญญาตุโรสิมญาดุดียันดูปารวีสินสิมญเดมญเวบเลบงดีสายเอาดอมูจาบาสิกงเดดีชนิดยาจิมบาบิโลอัตโตติสาบารมีนามุกุญย์เป็นปริมโยอิชนิดเบียทิมะอัตมาเจมยาธรรมบูชาอัตุธรรมดเมตุติยัญญาธรรมดเมเนสัลเลนยุติยาลุชิมิบาสุมยาเนลุชิบิบิโรอิลุรามุมยากุสังเวชายันพิบาริกมยาเสียรูปยาจิตแห่งลูชินิมยาอัศสวาลูรันในยันด้วยเสียรูปยาจิตอีกับยาการกับเพื่อวางเทมาสังยบียันพิบาริกมยาฉะนั้นยาเตียลูชินมีบาซุมยาพิจารโดปลิมยุดอกตาโซเมเนสนีดอมยุตนาเวมีบาซุรุมาเป็นงั้นเช่นเนี่ยธรรมบูชาหลุดงวิจเจเสดีหลุดแรงเบียนจะบาร์เอกมั้ยเช่นเสียรบยาจะนิยาหลุดแรงมือสุดสุดอาต้องจะดับบังเจนเลงงงน้อหลุดนับจะมาวิญญาณตัดว่าบังดูอากูดูมั้ยกูซียาสิจ้าสิยันยิ่งจะต้องช้าวิมยาลุจจติปิบาจุยยิ่งจะชัดยาชิมยานอมุบาเยชิโรสงุขายุยยุติสวาเลียวท่าอัปปติพยาอาลุสจามิกชิมพยาพยาดวิโดโดดีธรรมะอดีญะยาชิมาตาเลเนเวนชันนาโกยามาบิวไนมาโดเจ้าธรรมะอดิญญาญาสิเจียนจิตันยาเลเยธรรมะตะเพ็งสิ้นจิมปาอยู่โลจะอยู่อวดาดานาธรรมดานาเดียะอลูโรโกเปิลูจะบาโกอีเดียะโรมยะโกโยติเลมยะสวามะมะตาตาอายุทาลิเยนาจาจะบาโกอีเดียะโรมยะโกตัตตวะวุฒุสุดรูปเช่นผู้จะจะบาโกอีเยนีเยคุอาทุกยุโลจายะโตเตยะหอยะเจนธรรมะดีตนาเตยะนายะเจนธรรมะตวนาเตยะโดโกเวลุยะเจธร
ธรรมดานาเดียโดโกปุโซยะเจธรรมปุซากุตุสิรณาชาวยาดุดีทุกขคัตเตชุญญยามังญาณิปันอิอจังทอบังอจังทอบังผิดบาเสดาผิดบาเสดาสิพยาอีกามุอิอโพภาคะโกอมิอะภะอโพอะภาเทอตมามาสาเยกวาดูกวาดาลุนัปยมาตัตวะมยาดุอาอัญญาอัญญาวิงะวาโกอิกุตุอัญญาโพธิยาจะกุณีภิเวโกสิณัพชาฉันตาจะดีชิจะวาเจกุณฑีชาจาเดมยาอัญญาอัญญาอัญญาจุรังอุจาวาโกโลอาลุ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 ชาจาเดมยาอัญญาอัญญาญาติโยมบูชาวาโกตาดุตาดุอาลองจาจาตะญะอะญะอะญะญาติโยมบูชาวาโกลอตา